แล้วก็ใคร่ครวญพิจารณาหาความเป็นจริง แต่ว่าธรรมะนี่บ่จำเป็นต้องเรียนหนังสืออ่านออกก็ได้เด้ เพราะว่าความจริงในความคิดของแต่ละคนบ่ต่างกันเลย อยากได้ อยากดี อยากมี อยากเป็น มีความโลภ ลักเอาก็ได้ ฆ่าเอาก็ได้ ปล้นจี้ฆ่าข่มเหงได้เบิด บ่หาแต่อ่านหนังสือออก นั่นแหละ แต่เปรียบเทียบ แค่ว่าผู้ใดก็รู้ความคิดเจ้าของได้เด้ คิดผิดหรือคิดถูก มันก็รู้อยู่เด้ ฉะนั้นผิดหรือถูกบัดนี้ก็บ่ทันได้เข้าใจหรอก ถ้าบ่ฟัง การฟังธรรมนั่นแหละ จึงเป็นสิ่งที่ให้ประโยชน์ต่อตนเองสูงสุด ประโยชน์ตนเองสูงแล้ว ประโยชน์ผู้อื่นก็มีตามมา ประโยชน์ผู้อื่นมี ประโยชน์ตนเองก็ตามมาคือกัน และการเรียนธรรมะบ่หาแต่อ่านหนังสือออก คนบ่อ่านหนังสือออกจักโตก็ได้ ฮ้อนเป็นคือกัน หนาวเป็นคือกันเด้ คนอ่านหนังสือบ่ออกก็ดี มีความหิวเหมือนกัน เฮาถามว่าเป็นจั่งใด เจ้าปวดบ่ เจ็บบ่ เนี่ยก็เจ็บคือกัน แม้บ่จำเป็นต้องอ่านหนังสือออก มันก็เจ็บก็ปวดได้คือกัน เจ้าคิดแนวใด โอ้ย สิมันคิดซังหลายบักนั่นอีอันนี้เนี่ย แม่ก็คิดได้คือกันนะ นั่นแหล้ว จั่งว่าธรรมที่พุทธเจ้านำมาแสดงนี่ง่ายๆ แต่ว่าพวกเฮานั่นบ่ใส่ใจมัน หรือบ่พยายาม นั่นแหละ บอกว่าให้พวกเฮาพยายามระลึกนึกเข้ามาหาตนเอง อยู่กับตนเอง โลกนี้เฮาบ่เปลี่ยนแปลงอิหยังได้ดอก โลกมันก็อยู่ของมันแบบนั้นนะ ขี้ดินนี่เกิดก่อนเฮาเท่าใดแล้ว เกิด มันมีอยู่จั่งซั้น ต้นไม้และภูเขาก็มีอยู่จั่งซั้น ดินฟ้าอากาศ ร้อนหนาว ฤดูฝน ฤดูหนาวก็มีอยู่จั่งซั้น แล้วเฮาสิไปอิหยังกับมันได้ เฮาสิไปบังคับอิหยังกับมันได้ คนก็เหมือนกัน คน ความคิดไผ ความคิดมัน กรรมไผ กรรมมัน เฮาไปเปลี่ยนแปลงกรรมเขาบ่ได้ดอก ฉะนั้น หักตัวเองออกเลย หักออก ทะลุออกไปเลย คือว่านั่นแหละ บุคคลที่เรารัก มารดาบิดา เป็นที่หนึ่งของเฮาอยู่แล้ว เฮาก็บ่อาจสามารถที่สิเอามรรคผลนิพพานให้เพิ่นได้เด้ เพิ่นต้องเฮ็ดเอง บัดนี้ก็มาบุตรและภรรยา สามี พวกนี้เหมือนกันเด้ เฮาบ่อาจสามารถเปลี่ยนแปลงความคิดเขาได้เด้ เขาต้องเปลี่ยนของเขาเองเด้ นั่นแหละ ตนเป็นที่พึ่งของตนจริงๆ เด้ แนวมื้อนี้บ่แม่นธรรมดาเด้ การหลุดพ้นก็หลุดออกด้วยตนเองนี่เด้ บ่มีผู้ใดผลักดันเฮาไปได้เด้ บ่คือบุคคลหนึ่งมีรถ เจ้าสิไปทางใด ไปกรุงเทพฯ ไปนำข้อยก็ได้ อันนั้นทางวัตถุ แต่ว่าทางบ่แม่นวัตถุนี่คือความคิดนี่ เฮาต้องละเอาเองเด้ จั่งว่าควบคุมความคิด